హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ దేవి టేస్టీ కిచెన్. మనం ముందుగా చికెన్ ఫ్రై ఎలా చేసుకోవాలో చూద్దామండి. నేను ఒక హాఫ్ కేజీ చికెన్ తీసుకున్నాను. దాన్ని శుభ్రంగా కడిగి వాడేసుకునండి. ఇలా బౌల్లో వేసుకున్నాను. దాంట్లో వేయవలసిన పొడులండి ఇవి: సాల్ట్ మనకు తగినంత, గరం మసాలా 1 స్పూను, పసుపు 1 స్పూను, చికెన్ మసాలా 2 స్పూన్లు, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూను, కారం 2 స్పూన్లు అండి. ఇవన్నీ కూడా వేసి మంచిగా మనము ఇలా కలుపుకోవాలి. అంటే మొత్తం పీస్కి మొత్తం పట్టేటట్టు కలుపుకోవాలండి. నీళ్ళు ఏం వేసుకోవద్దు. నీళ్ళు వేసుకున్నామంటే కారము ఇవన్నీ కూడా పట్టవు, లూజ్గా ఉంటుంది కాబట్టి వాటర్ ఏమి వేసుకోవాల్సిన లేదు. చికెన్ కడుక్కున్న వాటర్ ఉంటుంది కాబట్టి ఆ చికెన్లో వాటరే సరిపోతుందండి. మీరు ఇలా కలిపి పెట్టుకుని ఒక హాఫ్ అన్ అవర్ నానబెట్టుకోవాలి. హాఫ్ అన్ అవర్ ఏంటి, గంట 2 గంటలైనా పర్వాలేదు. మనకి ఎమర్జెన్సీ అయితే ఒక హాఫ్ అన్ అవర్ సరిపోతుందండి. మేమైతే 2 గంటలు ఉంచాం ఫ్రిడ్జ్లో నానబెట్టి. మనం ఫ్రై అయిన తర్వాత లాస్ట్లో చికెన్ ఫ్రై అయినాక అలా జీడిపప్పు, కరివేపాకు, పచ్చిమిర్చి కూడా ఫ్రై చేసి వేసుకుంటే చాలా టేస్టీగా ఉంటుంది. నేను జీడిపప్పు ఫ్రై చేసి ఇవన్నీ పక్కకు పెట్టుకుంటానండి. అన్నీ జీడిపప్పు ఒక 50 గ్రాముల జీడిపప్పు వేస్తాను. జీడిపప్పు, కొద్ది కరివేపాకు, పచ్చిమిర్చి అండి కూడా మనము ఫ్రై చేసి పక్కన పెట్టుకోవాలి. పక్కన పెట్టుకున్న తర్వాత అదే ఆయిల్లో మనము చికెన్ వేసుకోవాలండి. ఒకసారి ఇవి కూడా ఫ్రై చేసి కరివేపాకు, పచ్చిమిర్చి కూడా మనము ఫ్రై చేసి పక్కకు పెట్టుకోవాలండి. బాగా వేగిన తర్వాత అందులో అంటే ఇంకా డ్రై అయిపోతాయి కదా, చాలా స్మెల్ కూడా బాగుంటుంది. పచ్చిమిరపకాయ తగులుతూ ఉంటే మనం పీస్ తింటూ ఉంటే చాలా టేస్టీగా ఉంటుంది. చికెన్ ఫ్రై ఇలా ట్రై చేయండి, మీరు కూడా చాలా టేస్టీగా ఉంటుంది. చూసారా చక్కగా బ్రౌన్ కలర్ వచ్చినాయి పచ్చిమిర్చి. మనము చికెన్ పకోడీ వేసుకున్నప్పుడు కూడా ఇలా వేసుకుంటే చాలా టేస్టీగా ఉంటుందండి. మీరు కూడా ఇలా ట్రై చేయండి. చికెన్ ఫ్రై చాలా టేస్టీగా ఉంటుంది. ఎందుకంటే హెవీ ఆయిల్లో డీప్ ఫ్రై చేసుకున్నది వేరే టేస్ట్ ఉంటుంది. ఇలా మనం తక్కువ ఆయిల్లో ఒక 2-3 పావులు ఆయిల్ వేసుకున్నాను. మనం ఇలా అదే ఆయిల్లో మనం చికెన్ ఫ్రై చేసుకుంటే ఆ టేస్ట్ వేరే ఉంటుంది. కాబట్టి ఎందుకంటే తక్కువ ఆయిల్, కానీ మనము 5 నిమిషాలకు ఒకసారి, 10 నిమిషాలకు ఓపికతో చేసుకోవాలండి. ఏదైనా తిప్పుతూనే ఉండాలి. 10 నిమిషాలకు ఒకసారి, 5 నిమిషాలకు ఒకసారి మాడకుండా, కలర్ చేంజ్ అవ్వకుండా తిప్పుతూ ఉండాలి. కొంచెం నీళ్ళు వచ్చే వరకు కొంచెం హైలో పెట్టుకోవాలండి. తర్వాత మొత్తం అంతా చికెన్ ఫ్రై సిమ్లోనే అవ్వాలి, ఎందుకంటే వాటర్ వేయం కాబట్టి. ఇది చూసారా ఇలా మగ్గి మనకి వాటర్ అంతా వస్తుంది కదా, అప్పుడు వరకు కూడా మనము హైలోనే పెట్టుకోవాలండి. తర్వాత ఇంకా నీళ్ళన్నీ ఇంకిపోతున్నాయి అనిపించుకుని ఇంకా సిమ్లోనే పెట్టుకోవాలి. చూసారా 10 నిమిషాలకు ఒకసారి, 5 నిమిషాలకు ఒకసారి తిప్పుతూనే ఉండాలి. తిప్పుకోవాలి. కలర్ చేంజ్ అవ్వకుండా మనము ఉండాలంటే సిమ్లో పెట్టుకోవాలి. చూసారా ఇలా డ్రై అయ్యే వరకు మనం ఫ్రై చేసుకోవాలండి. ఇది పచ్చి పులుసులో కానీ, టమాటా రసంలో కానీ, పప్పుచారులో కానీ చాలా టేస్టీ ఉంటుంది. చికెన్ మట్టుకి మా పిల్లలు అయితే చాలా ఇష్టంగా తింటారు. చూసారా ఇలా ఈ కలర్ కూడా చేంజ్ అవ్వలేదు, చాలా మంచి కలర్గా ఉంది. కారము, మసాలాలు కూడా. ఇదిగో తర్వాత లాస్ట్లో మనము జీడిపప్పు, పచ్చిమిర్చి, కరివేపాకు ఫ్రై చేసి లాస్ట్లో వేసుకోవాలండి. ఒక్కో జీడిపప్పు, ఒక్కో చికెన్ తగులుతూ ఉంటే ఆ టేస్ట్ వేరేనండి. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ఇలా ట్రై చేయండి. మా ఛానల్ మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. చూసారా ఫ్రై అంతా ఒక్కో పీస్ కనిపించేలాగా ఎంత టేస్టీగా కనపడుతుందో, ఎంత రుచిగా కనపడుతుందో. తింటూ ఉంటే అదే టేస్టీ కూడా ఉంటుంది. మీరు కూడా ఇలా ట్రై చేయండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ.